హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు చేస్తున్నాను ఆలుతో కట్లెట్ అండి. చాలా సింపుల్గా చేసుకోవచ్చు. మనం బండి మీద తినే కట్లెట్ లాగా ఉంటుందండి. స్టార్ట్ చేస్తున్నాను. ఇప్పుడు ఆలుగడ్డ ఉడకబెట్టుకున్నానండి. ఇలా మెత్తగా చేసుకోవాలి ఉడకబెట్టుకున్న ఆలుగడ్డని. ఇలా చేసుకున్నాక ఒక స్పూన్ కారం వేసుకున్నాను, పావు స్పూన్ పసుపు వేసుకున్నాను, అర స్పూన్ ఉప్పు వేసుకుంటున్నాను, ధనియాల పొడి వేసుకున్నాను, జీలకర్ర 1 టీ స్పూన్ వేసుకుంటున్నాను. ఇప్పుడు పుదీనా వేసుకున్నాను, కరివేపాకు వేసుకుంటున్నాను, అల్లం పేస్ట్ వేసుకున్నాను, పచ్చిమిర్చి చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకున్నాను. కారం తక్కువ తినాలనుకుంటే తక్కువ వేసుకోవచ్చండి. కొంచెం ఘాటు ఎక్కువ కావాలని నేను కారం కొంచెం ఎక్కువ వేసుకున్నాను. ఇలా కలుపుకొని పెట్టుకోవాలి మొత్తం. ఇప్పుడు చేతికి కొంచెం ఆయిల్ తీసుకున్నాను. ఇలా చేతికి కొంచెం ఆయిల్ రాసుకొని ఇలా ఆలు మిశ్రమాన్ని తీసుకొని ఇలా ముద్దలా చేసుకొని ఇలా ఒత్తుకోవాలి. ఇలా అన్నీ ఒత్తుకొని ఒక ప్లేట్లో పెట్టుకోవాలి. అన్నీ ఒత్తుకున్నానండి, ఒక ప్లేట్లో పెట్టుకున్నాను. ఇప్పుడు దోశ పెనం పెట్టుకున్నాను. ఆయిల్ వేసుకుంటున్నానండి లైట్గా. ఆయిల్ వేయకుండా కూడా దోశ పెంక మీద కాలవచ్చండి, ఎందుకంటే నాన్ స్టిక్ కదా. కాకపోతే కొంచెం కలర్ కోసమని నేను ఆయిల్ వేస్తున్నాను. ఇలా ఒక్కొక్కటి చిన్నగా పెట్టుకోవాలి. ఒక 5 నిమిషాల తర్వాత పైనుంచి కొంచెం ఆయిల్ వేసుకున్నాను అన్నిటి మీద. ఇప్పుడు చిన్నగా తిప్పేసుకోవాలి. ఇలా తిప్పేసుకోవాలండి, ఒకదాని తర్వాత ఒకటి చిన్నగా తిప్పేసుకోవాలి. ఐదు నిమిషాలకు ఒకసారి తిప్పేసుకుంటూ ఉండాలి. చూసారా అండి, కలర్ ఎంత బాగా వస్తుందో. అంతే అండి, రెడీ. ఇప్పుడు నేను సర్వింగ్ ప్లేట్లోకి తీసుకుంటున్నాను. మనకి ఇంట్లో ఆలుగడ్డ ఒక్కటి ఉంటే చాలండి, ఎంతో రుచికరమైన కట్లెట్ రెడీ చేసుకోవచ్చు. మనం కట్లెట్ తినేటప్పుడు వాళ్ళు మనకు పుదీనా రసం ఇస్తారు కదండి, అందుకే నేను పుదీనా కూడా దాంట్లో వేసాను. పుదీనా ఫ్లేవర్తో టేస్ట్ చాలా బాగుంటుందండి. మీరు ఒకసారి ఇలా ట్రై చేయండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.